నమస్తే అండి. మీరు ఈ కిల్లీ తిన్నారో లేదో కామెంట్ చేయండి. చిన్నప్పుడు అందరూ కిల్లీ వేసుకుంటా ఉంటే నేను ఎంత అడిగినా కూడా పెద్దవాళ్ళు ఇచ్చేవాళ్ళు కాదు. సో అప్పుడు ఈ ఐడియా నాకు వచ్చింది. నాకే కాదు మీ అందరికీ వచ్చుంటుంది. జామాకుల్ని శుభ్రంగా కట్ చేసుకొని, మరీ ముదురాకులు కాదు, మరీ లేతాకులు కాదు, మీడియంగా ఉన్న ఆకుల్ని కట్ చేసుకొని, కొంచెం చింతపండు, కొంచెం ఉప్పు పెట్టుకొని కిల్లీలా వేసుకునేవాళ్ళం. పిల్లలందరం కలిసి కిల్లీ కిల్లీ అని ఆట ఆడుకుంటూ ఉండేవాళ్ళం. సో టేస్ట్ అయితే సూపర్గా ఉంటుంది. మీలో ఎంతమంది కిల్లీలు తిన్నారో కామెంట్ చేయండి. లైక్, షేర్, సబ్స్క్రైబ్.